그때의 춘향은 그때의 춘향 모친은 건넌방으로 건너가고 춘향과 도련님이 단둘이 앉아 동으로 울음을 우는디 일절통복 시작 일절통복 애원성은 애원성은 단장국을 단장국을 섞어 운다 섞어 운다 아이고 여보 도련님 아이고 여보 도련님 잠으로 가실라요 잠으로 가실라요 나를 어쩌고 나를 어쩌고 가실라요 가실라요 도련님은 올라가면 도련님은 올라가면 명문기적 최상가 명문기적 최상가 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 소년급제 입신양명 소년급제 입신양명 청우르그 높이올라 청우르그 청우르그 높이올라 주야호강 주야호강 지내실제 주야호강 지내실제 청우르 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 마 이만큼이나 생각하리 생각하리 이제 가면 언제 와요 올 날이나 일러줘 올 날이나 일러줘 일절통곡 애원성은 일절통곡 애원성은 좋아요 단장 국을 섞어 운다 단장 국을 섞어 운다 아이고 여보 도련님 잠으로 가실라요 아이고 여보 도련님 잠으로 가실라요 나를 어쩌고 가실라요 나를 어쩌고 가실라요 나를 어쩌고 가실라요 도련님 도련님 올라가면 명문기족 최상가 도련님은 도련님은 올라가면 명문기족 최상가 저 한강 여우도 숙녀 정실없고 소년급제 입신양면 저흙은 내가 높이 올라 주야호강 지네실제 저흙은 높이 올라 주야 오가 집에 실제 절이 담본 절이 담본 절이 담본 절이 담본 절이 담본 절이 담본 절씨 담본 절이 담본 절씨 담본 절 씨가 요만큼이나 생각하리 요만큼이나 생각하리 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 이제 가면 언제 와요 올라리나 일러줘 올라리나 일러줘 잘하셨어 또 일절통곡 애원성원 좋아요 좋아요 단장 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 숙녀 정신없고 소년급제 입신양변 성우도 피올라 주야호강 지내실제 천리라본 천리라 요만큼이나 생각더리 이제 나면 언제 와요 올랄이나 일러줘 확실히 복습을 해온 회원님들은 잘하는데 이 수업을 처음 받는 회원님은 조금 서툴어서 한 번 더 다시 스캔해드릴게요 일절통곡 애원성운 일절통곡 애원성운 좋아요 단장곡을 섞어 운다 단장곡을 섞어 운다 아이고 여보 도련님 참으로 가실라요 아이고 여보 도련님 참으로 가실라요 나를 어처고 가실라요 나를 어처고 가실라요 좋아요 도련님은 올라가면 명문기적 최상가 도련님은 올라가면 명문기적 최상가 여조 숙녀 정신없고 소년급제 입신양명 여조 숙녀 정신없고 소년급제 입신양명 항목 frequent crash 은 schwierig 공포 야호강 친레실제 То Когда 남을 여조 고관초비야 저리나몬 천초비야 유마한 끌고 빌나가 생각하리 유마한 끌고 빌나가 생각하리 이제 가면 언제 와요 올 날이나 일러줘 이제 가면 언제 와요 올 날이나 일러줘 겁나 잘해보여 잠깐 쉬는 텀을 브레이크 타임을 한 다음에 또 하겠어요 또 소깡을 하도록 합시다 그럼 일절 통하고 통을 세게 넣은 사람들은 그렇게도 해요 일절 통곡 일절 통곡 이렇게도 하고 근데 우리는 그냥 일절 통곡이야 이거 성형선생님 바디는 일절 통곡 이렇게 해 이거 저기 뭐야 다시 그 뒤에 좀 이어서 좀 더 배우자 그리고 갈까보다 배운 거 있잖아 그거 다시 이제 리폼해야 돼 류 맥 해야 돼 왜냐면은 이제 고급지게 내가 해줄게요 그거 우리 그 초보 초보 정도밖에 안 되게 그게 그 선율이 돼 있거든 그게 이제 디테일을 더 해서 고급으로 이제 아 예 서장님 여기 풍류당 인데요 업그레이드 해야지 다시 배워야 돼 한 3분의 1은 고쳐야 돼 리폼을 다시 해야 돼 그럼 우리도 새로 한번 업그레이드 합시다 버린다 생각하고 선율 기본 골격은 갖고 가는데 디테일이 너무 엉망이잖아 그게 초보 거거든 고등학교 이제 저기 했을 때 선생님이 단체수업 할 때는 애들 못 하잖아 그러니까 거기 맞춰서 할 수밖에 없는 거예요 그렇게 한 다음에 한참을 그렇게 한 다음에 선생님이 너무 안 됐으니까 다시 이제 나를 업그레이드를 해 주신 거야 개인 수업 할 때 그랬는데 원체 그 초보 수업이 귀에 딱지 내린 거야 그러고는 조금 이제 한 오른손을 방치하니까 많이 한 초보 거는 생각나는데 업그레이드는 건 생각이 안 나는 거야 그걸 내가 다시 다 찾았으니까 이제 우리가 멋있게 해 봅시다 지대로 이제 고급하게 해야지 그래서 이제 회원님들도 이제 그 옛날 건 다 잊어버리고 이러면 아니 그 갈까보다 옛날 것은 다 잊어버리고 해야 돼 그게 뭐 그게 좀 그렇더라고 그게 잊어버려 버려야 해 이놈을 해갖고 이걸 늘 하면 잊어먹어져 내가 해 보니까 동초죄 이제 그 사설가를 내내 했었어 그때는 강산제는 안 하고 왜냐면 강산제도 배웠는데 오랜 세월 또 이제 방치하니까 잊어먹고 동초죄를 하니까 동초죄가 기억이 났던 거야 계속 그래서 동초죄를 계속 했어 했는데 동초죄보다는 강산제가 많이 알려져서 욕을 다시 배우면서 그랬더니 동초죄를 싹 까먹어버려 그렇지 응 투웨이로 할 수는 없더라 그래갖고는 하니까 잊어먹어지더라고 생각도 안 나 이제 그러니까 그 놈 해갖고 하면 다 잊어먹게 돼 있어 자 그러면 들어갈게요 응 사슬이 너무 지르면 안 되니까 그럼 이제 일절동곡부터 훑은 다음에 그 뒤에 것 가르쳐드릴게 네 일절동곡 애원성원 시작 일절동곡 애원성원 좋아 다 잊어먹어 단장고구를 섞어 운다 단장고구를 섞어 운다 단장고구를 섞어 아이고야 모드련님 참으로 잠으로 가실라요 아이고 여보 도련님 잠으로 가실라요 나를 어쩌고 가실라요 나를 어쩌고 가실라요 도련님은 올라가면 명문기적 재산가 도련님은 올라가면 명문기적 재산가 여조숙녀 정실없고 소년급제 입신양명 여조숙녀 정실없고 소년급제 입신양명 서울으로 높이올라 주여호강 지내실제 서울으로 높이올라 주여호강 지내실제 조리 남본 존 조비야 전리랑목 전 selves 승리나 생각하리 좋아요 이제 가면 언제 와요 올 날이나 일러줘 이제 가면 언제 와요 올 날이나 일러줘 금강산 금강산 상상봉이 상상봉이 평지가 되거든 오실라요 평지가 되거든 오실라요 동서남북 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 유지가 되거든 오실라요 유지가 되거든 오실라요 유지가 되거든 오실라요 오실라요 마누가 허가든 오실라요 동서남북 호가든 오실라요 Erica 거 유지가 되ặ woah 호가든 오실라요 오실라요 호가든 호가 호 discrimin 호가든 이것부터 하고 호가든 오 gust 연락 軍 거기를 예쁘게 하군 오오 두백 오오 두백 시작 오오 두백 더 올려 오오 두백 오오 두백 허구허든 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 그래야 두의 것이 예쁘게 돼 허구허든 이래버리면 소리를 꺽꺽 댄다고 하니까 예쁘다고 하네 허구허든 허구허든 그 두의 것을 해야 되니까 오실라요 오실라 오실라요 그래야지 금강산 상상 상풍이 금강산 상상풍이 평지가 되거든 오실라요 아니네 맞네 시작 평지가 되거든 오실라요 동서남북 너너바다 동서남북 너너바다 동서남북 너너바다 동서남북 너너바다 동서남북 너너바다 동서남북 너너바다 육지마 태고 든 오실라요 마두카 하구 든 오실라요 마두카 하구 든 오실라요 두백 하구 든 오실라요 마두카 하구 든 오실라요 하구 든 오실라요 하구 든 오실라요 하구 든 오실라요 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 그렇게 하셔야 돼 금강산 상상봉이 금강산 상상봉이 금강산 상상봉이 금강산 상상봉이 금강산 상상봉이 평지가 대고 든 오실라요 평지가 대고 든 오실라요 freetason 상상봉이 벗고 든 오실라요 흐른 바다 동서남부 너른 바다 육지가 대거든 오실라요 육지가 대거든 오실라요 마두각하고 뜨노실라요 마두각하고 뜨노실라요 마두각하고 뜨노실라요 마두각하고 뜨노실라요 그러면 일절통곡 거기까지 싹 붙이고 눈스톡으로 붙이고 끝냅시다 일절통곡 시작 일절통곡 애원성군 단양곡을 섞어운다 아이고 여보 도련님 참으로 가실라요 나를 어쩌고 가실라요 도련님은 올라가면 명운 기적 세상 과거 요조 숙녀 정실 얻고 소년급제 입신양병 소년급제 입신양병 저 흐르도 피올라 주야오강 진해실제 저 흐르도 피올성군 저를 이긴다만 점점 좋냐 요만 금이나 생각뿐니 이제 가면 언제 와요 올라리라 일러줘 금감상상상공이 평지가 되고든 오실라요 동서남북도 거름바다 육지가 채궈든 오실라요 마두가 험어는 오실라요 어둡에 벙어오는 오실라요 아따매 자 그러면 꼬미님 꽁수 수고만르셨습니다용 고맙습니다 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 고맙습니다